老樹報報个活動，除了帶等學員觀察、記錄老樹仔以外，乜教大家愛仰仔用行動裝置GIS地圖同老樹仔來定位，用老樹報報个平台來回報老樹仔个情形。臺東縣池上鄉池潭源流協進會同老樹報報个團隊共下辦了兩場老樹報報、揇老樹仔个推廣活動。打幫恁仔，愛老樹仔同地方人民个生活有還較深个連結，進一步知好惜𫣆脣項个老樹仔。 雙濱路邊个樓架桐樹攏總161叢，樹年有40年，懸度三層樓懸。毋過這个老樹予地方認為講是阻礙東山鄉富隆路一段的道路拓寬計畫。 我們知道啊，任何公共計畫，那事實上是要有用途目的。 部分像頂清佮中山西路交叉路口等路段，明明毋是工程明挖段，煞有大量樹木予斷頭式修剪，甚至移除。 一直以來，毋係在杉林地區个樹仔，時常分人毋得當个修剪，分人徙到別个所在去種，有兜直接就斬忒。 比如說像我們這樣一棵一兩百年的樹，你要把它砍掉之後，再種一棵一兩百年的樹，又要一兩百年後啦。我們老樹是你花再多錢都買不到，因為你就是要有那個時間來養成它嘛。所以我覺得這個觀念，我覺得要推廣。 3年前，徐家軍還過莊志傑建立了老樹報報个網站，目的一係愛社區个民眾較煞猛仔關心脣項个樹仔，二係愛打幫恁仔新增加，無就係豐富這下有个老樹仔个資料。還較重要个係，愛用網站來做平台，監測樹仔康健个情況，回報分管理單位，來保護還過保留老樹仔。 就是我辦這個活動啊，然後他們就是，我覺得有世代傳承，就是大家都想說，這是我阿公的阿公，他什麼時候小時候就看這棵樹就這麼大。 我的專長是做數位的資料庫跟數位地圖的應用，希望有一個機會，把這些散落在各地方的老樹的資料，能夠有一個規格化的整理，然後這些資料可以回饋到地方去，讓地方可以去利用。各位鄉親，大家早安哈，我是志傑。那我們待會啊，其實會讓各位實際上啊，用你們自己的手機，可以來看看。 5月中，徐家軍還過莊志傑來到臺東縣池上鄉，同在地个社團共下辦个老樹報報、揇揇老樹推廣个活動，分享佢等辦活動个經驗，同時教大家愛仰仔來用網站。 那可是我們這個計劃其實是不管它有沒有符合這些條件，就是你很喜歡這棵樹，你就可以把它打卡，然後就放到網路上，大家都可以看到。 你看，很厲害的，我們的老人家。 來。 徐家軍希望打幫公民科學个方式，也就係由老樹報報團隊做專業个規劃，結合社區民眾个力量，將分散在各个所在个老樹个資料，大量同時有系統个記錄下來。 我近一二十年來，覺得台灣就是地方的力量成長得非常快，我覺得這是一個很棒的事情。就我們台灣就是不是說靠中央政府在推廣一些事情，然後尤其是我開始做這個計劃，這今年第3年嘛，我覺得他們回饋的比我們當初想的還多，但是我覺得地方可能可以讓這個計劃更豐富。 一頭樹仔對無到有愛盡長个時間，係一刀斬啊下去，連根就無忒了。負責規劃建置網站个莊志傑講，佢等屋下附近个大樹仔分人斬忒了，好得還有老樹報報个網站，記錄了佢最後个身影。 這一棵呢，是在三峽老街的這個那個教會，我們就老樹報報調查了教會的這棵樹。那後來呢，這個教堂要重蓋，結果重拆掉的時候呢，就連樹一起砍掉了，啊，就沒有了。在教堂前面的那棵樹的影像，就在老樹報報裡面有保留下來。 我們如果要進入老樹報報的網站，直接在Google搜尋引擎上就打老樹報報，然後我們就可以點擊老樹報報的網站，就會進入首頁。進入首頁之後呢，由下往上滑，我們可以看到目前的老樹報報的相關的內容。以及所有回報的資料，可以即時的看得到。 所以資料登錄在網頁項，至少就可以留下大樹仔个身影還過記錄。故所徐家軍還過鍾志傑，盡認真个指導這兜學員愛仰仔來操作網站，雖然佢等已經係多歲个老人家了。 這個部分呢，是來跟各位介紹怎麼做，操作這個網站。 沒有，它是一個網頁，剛剛已經打開了。 62、55公分，哦，這是6嘛，對不對？67啊。那如果說樹很高，你這樣拍不進去的時候，你沒有辦法叫樹後退，對不對？所以是誰後退？我們後退，對不對？所以，當我們的活動在舉辦過程裡面，只要他有心坐在下面，我覺得我們都有那個義務，應該要把大家盡量的教會。那未來在這個地方就會多一個人，會知道怎麼去調查跟記錄老樹的故事。 那這棵樹哈，是應該算是全池上下目前啦，哈，留下來哈，還很認真給它活著哦，嘿。 室內个課程結束了，續等就愛去到外背實際个測量記錄。本旦恅著30零度恁高溫，會有人偷謝。 然後我覺得超棒的，就是我在別的鄉鎮完全沒有說，欸，我們等一下去哪一個什麼南溪的土地公那一棵樹下集合，然後就有的騎電動車啊，有的騎歐多拜，啊，有的開車，有幹嘛，就是大家就到那邊去集合，然後他們這邊聊起天來，這種感覺真的很棒。我覺得這個就只有池上有。 啊，也知道說有樹下的稻子收成好不好？沒有很好，但是還是可以忍受一下。你就可以知道樹對人很重要。一棵樹呢，可以抵過五台的冷氣哦。 無想到這兜學員比徐家軍還較早去到伯公下，凊彩仔坐在雞油樹下，開始在尞涼打嘴鼓。 啊，該下人就講無錢好買東西咩，只有个想講，想愛做一個蒸枋啊，就尋雞油。啊，這頭堵堵該下有恁大頭該下，人就想愛來倒來做蒸枋。好彩就講，又有人看到較老者，就看到就講，欸，做毋得囉，這頭雞油恁靚哦，毋好倒佢。 我們一般老人家都知道，餳雞油，這個餳雞油，對，櫸木餳雞油較有價值吼，就是我們低海拔的那個重要的啊，再來就是孝蘭嘛，對，啊，這毋是起厝咧用的，這做地板。 好咧好咧，莫講古咧，來做正事。趕緊將這頭險險分人斬忒做蒸枋，有200零年个雞油樹記錄下來。 包數一下哦，家俊，你那邊是1，對不對？ 對。 這邊是第一條，這邊是第二條。 第三條只有一點點，那邊還有一條嗎？ 對。 好，那就三條多。 一條是1.5哦，4.95公尺。 將近5公尺。 樹圍它原本是寫4.8，我們剛剛講4.95，對不對？表示它長胖了。 用幾條仔短短个檢查，加加起來就可以量出樹身有幾大。 你拍淑英姐， 可以嗎？ 她是model。 好，然後呢，我們就要量樹。 啊，這樣是10公分。 這樣10公分啊，那淑英姐是在 2公分。 那就是代表說樹是淑英姐的5倍高。啊，剛剛是1.56乘以5，所以是7.8，欸，7.8。 7.8，我們就可以算8公尺。 上面的登記資料是8.6公尺。 用人个身高做標準，配合比例尺，就算得出樹仔幾高。 那個10公分那個好好用哦，吼，以人的高度，然後呢，卻把它縮小，對不對？縮小這個比例，再去乘放大，就是樹的高度了。我們就不用那麼辛苦的爬上樹去量它的真正的樹的高度。 資料收集完成，掃描回報。補償叫做福德宮櫸木二。有咧廣告講愛細人仔生到像樹仔恁高，毋過高天天个大樹，在人類面前其實都毋搭。這是去年花蓮玉里鎮三民路段正在準備進行台九線道路拓寬工程，一旁約有200多棵的芒果樹遭人鑽孔灌進農藥，陸續死亡。 盡多个大樹仔在面對開發案个時節，輒常分人看做更更差差，毋會出聲个老樹仔就恁呢分人處理忒。毋過這兩頭在田東鄉伯公廟脣个岩孔下个雞油樹，煞盡好彩个分人留下來。 然後還有一個超棒的，我們第二棵樹就是那個櫸木嘛。那櫸木，它是那個農田把那個田捐出來給那個土地公跟樹，在都會區怎麼可能？對啊，怎麼可能放棄自己的田？對，然後，對，這個真的是我今天聽到覺得非常感動的地方。 開發建設堵著大樹仔，徐家軍講，無麼个係設計上無法度處理个，就看愛做也毋做。 其實你是可以要求設計師在設計這個建案的時候，把這個樹也考量進去。我2016年去那個波特蘭嘛，然後他們以前是一個林業的小鎮，然後他們在建設這個小鎮的時候，把所有的樹都砍掉了哦。那個大概是200年前的事情。後來他們就是開始有種樹嘛，然後現在樹不是也都200歲了嘛？然後他們開始在做一些規劃的時候，比如說他們蓋了一個全新的中央圖書館，他就把這棵老樹也設計進去，就是變成這棵樹是這個建築物的亮點。 現在你看到枝椏很漂亮的時候，就是在春夏季啦。啊，你看到在過年的時候，它就會好像會枯掉這樣子。 臺東縣池上鄉个萬巒國小有歸排仔84年个苦楝樹，這攏係日治時期第一屆學生仔種个，目的就係愛細人仔感受著四時八節个變化。 日本在殖民台灣的時候，尤其在東部的公共區，好，像學校啦，或者是衛生所啦，這樣幾乎都會種苦楝。為什麼日本人那麼喜歡苦楝樹？後來才知道，因為苦楝樹的四季分明，日本國那邊也是四季分明，他們有櫻花。然後在台灣呢，這低海拔沒有櫻花，所以他們感覺不出來春夏秋冬。 地方項有老樹仔，毋單淨係有好戴影，也係看起來靚靚。還較重要个係，佢係地方項毋會出聲个記錄者，記錄个家鄉个風土人情、時代个轉變。 所以日本時代呢，其實後來發現到，其實包括在玉里，我比較熟悉的場域，到鹿野那邊哈，都有很大棵的苦楝樹，那幾乎都是日本時代種的。 識經過天災地變恁辛苦大个老樹仔，因為佢識存在過，故所可以記錄著家鄉个氣候變化。 去年颱風很慘，17級風。那這一排的樹，你就會看到為什麼它受傷沒有那麼大，就是後面這邊的建築物擋住了一些的風。可是之前有沒有傷害過？還是有啊。所以這都代表說，這棵樹它面對自然環境變遷的時候的留下來的痕跡。 逐頭个老樹仔攏有厥个故事。老樹報報計畫就係愛在地人自家來記錄家鄉个老樹仔，建立感情，恁呢故鄉就會係大家心心念念會想會著个所在。 其實很多年前開始，我們就在推動一件事情，這個叫做社區GIS。其實那個目的就是希望在冷冰冰的數字的背後，我們要把這些數字跟地方的生活、常民的記憶跟關聯性，要把它找回來。這些記錄呢，就會傳承到下一代。那當下一代長大之後，他就會對於自己的家鄉，會從認識到認同到支持，最後才有可能回鄉。 老樹報報平台，這下已經有超過250儕个註冊會員，登錄个愛10400頭个老樹仔。徐家軍希望老樹報報个計畫可以一直做等下，為臺灣个生態教育做兜仔事情。